Welcome to my channel Easy Tulu, Learn Tulu Language Online. In this video, you can learn basic Tulu adjectives through Telugu Language. If you are new to this channel, please subscribe and click on the bell icon to get the notification on upcoming videos. Also, please like and share this video if you liked it. Here is the list of basic adjectives in Tulu and its meaning in Telugu. Edda, మంచి, పొర్లు అథవా షోకు, అందమైన, మల్ల, పెద్ద, నేల్య, చాలా పెద్ద, మామల్ల, చాలా పెద్ద, ఎల్య, చిన్న, మస్త్, చాలా, ದಿಂಜ అథవా జాస్తి, చాలా అథవా ఎక్కువ, వంతె అథవా చూరు, కొంచెం, కಮ್ಮಿ అథవా కడమె, తక్కువ, మాత అథవా పూర, అన్ని, ఇడి, మొత్తం అథవా పూర్తి, అర్ధ, సగం, ಕೆಲವು, కొన్ని అథవా కొంత, పాక, అనేక, నరక అథవా గలీజి, మురికి అథవా గలీజు, నిర్మల అథవా శుద్ధ, నిర్మల అథవా శుద్ధ, పర, పాత, పస, కొత్త, ఉరుంటు, గుండ్రని, సర్త అథవా సీదా, సీదా అథవా నేరుగా, వరద, వంకర, చౌక, చౌకం, సరి అథవా సమ, సరైన, తప్పు, తప్పు, చండి, తడి, దున్న, భారమైన, పూంతె, తేలికైన, పిరియ, ఖరీదైన, అగ్గ, చవకైన, గట్టి, గట్టి, మెత్తನೆ, మృదువైన, పజ్జి, పచ్చి, కాయ్, ముడి, పరందు, పండిన, నుంగెల్, ఎండిన, ఖాళీ, ఖాళీ, బజీ, వట్టి, కత్తెల, చీకటి, చీపె అథవా తీపె, తీపి, కైపె, చేదు, చప్పె, రుచిలేని, కార, కారమైన, పులి, పులుపు, ఉప్పు, ఉప్పు, బెచ్చ, బెచ్చ, వేడి, చౌలి, చల్లని, తోర, లావు, సపుర, సన్నని, తెల్పు, పలచని, ఉద్ద, పొడువు, కుద్య, పొట్టి, ఎత్తర, ఎత్తు, అగల, వెడల్పు, లత్తు, లేత్తైన, బులెత్తు, పెరిగిన, మరత్త, చెక్క, దూರದ, దూరమైన, కైతల్ద అథవా ముట్టದ, సమీపమైన, సుఖత్త, సంతోషకరమైన, దుఃఖದ, దుఃఖకరమైన, ಬೇನೆದ, బాధాకరమైన, భంగದ, కష్టమైన, సులభద, సులభమైన,
బుద్ధిద, తెలివైన, కొండాటದ ಅಥವಾ మోకెద, మనోహరమైన, ఎడత్త ಅಥವಾ దత్త, ఎడమ, బలత్త, కుడి, మిత్త, మీద, తిర్త, క్రింద, కెంపు, ఎరుపు, మంజల్, పసుపు, పచ్చ, ఆకుపచ్చ, నీలి, నీలం, బొల్దు, తెలుపు, కప్పు, నలుపు. There are total 76 verbs in this video. In the next video, we will continue with the Tulu lessons. Thanks for watching this video. If you like this video, please click on the thumbs up button below. Also, don't forget to subscribe by clicking on the subscribe button to get notification on my latest video lessons on YouTube. If you have any suggestions, please comment. Happy learning, and we will meet again in the next video. Bye.